अस्सलामु अलैकुम वरहमतुल्लाहि वबरकातुहु। नाज़रीन, मैं आपका मेज़बान हाफिज़ मोहम्मद फसीहुद्दीन मेदक और आप देख रहे हैं मेदक फ्लैश न्यूज़। आइए डालते हैं आज की खबर पर एक नज़र। मेदक म्यूनसिपल कमिश्नर मिस्टर जानकी राम सागर ने कहा कि संक्रांति का महीना सकाफती रिवायात का त्यौहार है। संक्रांति त्यौहार के मौके पर 11th वार्ड काउंसलर मोहम्मद समीउद्दीन की रहनुमाई में आज मकामी सिद्धार्था मॉडल हाई स्कूल के अहाते में मुग्गू मुकाबलों का इनेकाद अमल में लाया गया। उन्होंने इस प्रोग्राम में बतौर मेहमान खसूसी शिरकत की और खिताब किया। उन्होंने अपने खिताब में कहा कि संक्रांति मुग्गू के मुकाबले खवातीन में तख्लीकी सलाहियतों को फ़रोग देने में बहुत अहम किरदार हुआ करता है। तेलुगु लोगों की सकाफती रिवायात को बरकरार रखना और तमाम खवातीन को एक ही प्लेटफार्म पर लाना काबिल सताइश है। उन्होंने कहा कि इस तरह के प्रोग्राम आज की नस्ल की नौजवान खवातीन के लिए मुग्गू के मुकाबलों की तरफ रागिब होने का बाइस है। उन्होंने कहा कि वाट को प्लास्टिक से पाक इलाका बनाना हम सब की जिम्मेदारी है। इस मौके पर सिद्धार्था ग्रुप ऑफ स्कूल के चेयरमैन मिस्टर श्रीनिवास चौधरी, स्कूल प्रिंसिपल सौंदर्या रानी, कमिश्नर बलदिया मिस्टर जानकी राम सागर, सैनिटरी इंस्पेक्टर के अलावा दीगर लोग मौजूद थे। इस मौके पर सब ने अपने ख्याल का इजहार किया और मुग्गू के मुकाबलों में सबकत हासिल करने वाले 3 अफराद को इनामात से नवाजा गया और साथ ही साथ तमाम शुरका को भी इनामात दिए गए। इस मौके पर कमिश्नर बलदिया के अलावा दीगर मेहमानों की शालपोशी भी की गई। आइए इस सिलसिले में एक तफसीली रिपोर्ट आप हजरात के पेश खिदमत है। नाजरीन, जैसा कि आप देख रहे हैं, हम ज़िले मेदक की तारीख में पहली मरतबा उर्दू ज़ुबान में आप तक ज़िले की अहम खबरें पहुँचा रहे हैं, लिहाजा हम आपसे गुजारिश करते हैं कि आप लोग भी ज़रूर हमारे चैनल को लाइक करें, शेयर करें और सब्सक्राइब करें और साथ ही साथ बेल आइकन के बटन को भी दबा दें ताकि हमारी जानिब से जब कभी भी किसी भी किस्म की अपडेट दी जाए तो उसकी इत्तला आपको नोटिफिकेशन के जरिए सबसे पहले मिल सके। नाजरीन, अगर आप लोग अपने कारोबार या किसी और किस्म के मुतालिक हमारे चैनल पर इश्तिहार देना चाहते हों या फिर एडवर्टाइजिंग करवाना चाहते हों तो हमारे सेल नंबर 9000-21-4611 पर हमसे रब्त पैदा करें। आइए न्यूज़ के सिलसिले में एक तफसीली रिपोर्ट आप हजरात के पेश खिदमत। కౌన్సిలర్ గాని ఒక నాయకుడు ఎలా ఉండాలి అని దానికోసం ఎగ్జాంపుల్ అంటే సమయ గారు రియల్ మీరు కూడా ఆయన ఎంకరేజ్ చేస్తారు ఇంతమంది వచ్చినాడు 40 మంది పార్టిసిపెంట్స్ అంటే గ్రేట్. చెట్లు నాటే విషయం వచ్చినప్పటి నుంచి రోడ్ సైడ్ చెట్లు ఆ చెట్లకి కంచెన ఆడము ఒక చెట్టు ఒక మేక వేస్తే దానికి ఎలా ఎప్పటి నెక్స్ట్ డే రియాక్షన్ రియల్ గా చెప్తున్నా యాజ్ అ పొలిటికల్ నేను మాచారం సర్పంచ్ అయినప్పటికీ నా సొంత ఖర్చులతో నేను 3 లక్షల రూపాయల చెట్టు నాటితే ఈ రోజు నా దగ్గర ఉన్న చెట్టు ఒక 10 ని 20 ని మిగిల్చగలిగాను. ఎంత కష్టపడినా కానీ మా దగ్గర గొర్రెల కాపర్లు వాళ్ళు మేకల వాళ్ళు పుల్ల వాళ్ళు ఉండడం వల్ల అన్ని వేసేస్తారు. వాళ్ళు కొట్టడం కూడా జరిగింది ఒకసారి అనుకోకుండా అది తీసి కాలేదు లక్కీగా సీఏ గారు మంచోడు కాబట్టి. కానీ అసింటి వాతావరణంలో సమీ గారు ఈ మన కాలనీ స్పెషల్ గా మన కాలనీలో ఉన్న డ్రైనేజ్ సిస్టమ్ కానీ ఏదైతే చెట్ల విషయంలో తేల్చిన విషయంలో మాత్రం ఖచ్చితంగా అభినందనీయం. ఇంకో విషయం ఏంటంటే మన సాయినగర్ వెంకటరమణ కాలనీ వాసులకి ఒక విషయం ఏంటంటే ఎక్కడన్నా ప్రోగ్రామ్ అయ్యింది అనగానే సమీ గారు ఫోన్ వస్తారని గట్టిగా నాకు ఖచ్చితమైన నమ్మకం. సార్ ఒక బస్ కావాలి సార్ మా అక్క చెల్లెల్ని తీసుకెళ్తాను ఒక బస్ కావాలి అని చెప్పేసి బస్ అడుగుతాడు. ఒకటైనా రెండోది అడుగుతాడు. లక్షణారులో ఏదో 1 అవర్ ప్రోగ్రామ్ ఉంది ఈటీవీ వాళ్ళు వచ్చారు లేదా ఇంకో ప్రోగ్రామ్ ఖచ్చితంగా వాస్తవంగా చెప్పాలంటే పబ్లిక్ కోసం వాటి మీ కోసం మన కాలనీ వాసుల కోసం ఖచ్చితంగా పనిచేస్తున్నాడని మాత్రం చెప్పగలుగుతాను. ఎలక్షన్స్ అంటే ఇంకా 1 ఇయర్ ఉంది కాబట్టి మళ్ళీ అవకాశం వస్తూ రాదా అని ఆ విషయంలో తీసుకొని చెప్తున్నాను. మీరు అందరూ కనుక ఖచ్చితంగా సమీ గారు మనకి ఎల్లప్పుడూ వెంకటరమణారు కాలనీ సాయినగర్కి కౌన్సిలర్గా ఖచ్చితంగా ఉండాలి. ఈ స్థాయి నుంచి ఇంకొంచెం స్థాయి పైకి పోవాలని మనస్ఫూర్తిగా కోరుకున్నాను. మీరు కూడా ఇప్పుడున్న మహిళలు కనుక కాబట్టి ఒకరికొకరు లేదా పక్కింటి వాళ్ళు ఒక ఇన్సిడెంట్ చేస్తే ఖచ్చితంగా నిలబడిపోతారు. కులం మతం ఏం చూడకండి, ఖచ్చితంగా సమీ ఇస్ ద బెస్ట్ అనేది నా అభిప్రాయము, డౌటే లేదు. చాలా చక్కగా కష్టపడుతున్నాడు. అదేవిధంగా ఈ సమీలో ఇక్కడ ప్రోగ్రామ్ చేస్తామనగానే అడిగాను నేను ఆర్థికంగా కూడా చేయాలా ఓన్లీ స్కూల్ ఇస్తే సరిపోద్ది అంటే సార్ నేను ఏదైనా ఆర్థికంగా నేను చూసుకుంటాను మీరు ఈ ప్రిన్సెస్ ఇస్తే చాలు కొంచెం ఫీటీస్ని ఇవ్వమని అడిగారు. దాని సంతోషం అనిపించింది ఎందుకంటే ఫైనాన్షియల్ కూడా ఈ టేకింగ్ లాట్ ఆఫ్ లోన్ చాలా బరువు తీసుకుంటున్నాడు శ్రమ టైం వెచ్చిస్తున్నాడు అన్నీ కూడా చక్కగా అద్భుతంగా పనిచేస్తున్నాడు డౌటే లేదు. ఇంకొక చిన్న రిక్వెస్ట్ ఆంధ్ర స్టేట్ కమిషనర్ గారు కానీ సమీ గారిని కోరుకునేది ఒకటే ఒకటి మన కాలనీ ఇంత చక్కగా ఇంత ఉన్నా కానీ ఎప్పుడో ముడిగిపోతుంది పడవలేసుకుని పోయే పరిస్థితి వస్తుంది అనేది మాత్రం సార్ కమిషనర్ గారు చూడలేదు. ఇంతకుముందు కమిషనర్ గారు చూశారు
అంతకుముందు కూడా అదే విషయంలో ఆ నీళ్లు వచ్చి మన కాలనీ సిద్ధార్థ స్కూల్ హాఫ్ మునుగు చేస్తారు ఖచ్చితంగానే ఎప్పుడో చెప్తాను నేను సురేంద్ర అన్న కూడా చెప్పాను అలా ఇది అయితే మనకు తప్పు చేస్తున్నారు డ్రైనేజ్ ప్లాన్ రాంగ్ చేస్తున్నారు మెదక్ ఫ్లడ్ మొత్తం మెదక్ డ్రైనేజ్ మొత్తం తీసుకొచ్చి మా దగ్గర ఇన్లెట్ ఓపెన్ చేసారు చాలా డేంజర్ అవుతుందని చెప్పి రిక్వెస్ట్ చేయడం కూడా జరిగింది స్పెషల్ గా తండ్రి గారికి కోరుకునేది ఒక్కటే ఒకటి అది క్లోజ్ చేయమని కోరుకోవట్లేదు వర్షం పడ్డప్పుడు దానికి ఒక స్లూస్ లాగా అంటే సింగూర్ డ్యామ్ నీళ్లు నిండినప్పుడు గేట్ దించేటట్టుగా మరి లేపేటట్టుగా వేరే టైంలో పోయినాయేం కాదు రెగ్యులర్ గా ఫ్లడ్ వచ్చినప్పుడు మాత్రం దయచేసి కోరుకునేది కమిషనర్ గారిని ఎందుకంటే చాలా ఇబ్బంది అవుతుంది సార్ ఈ కాలనీలో ఉన్న ప్రతి ఒక్కరికి మురుగునీళ్లు బోర్లలో పోయి కూలిపోయి చాలా అంటే చాలా డిస్టర్బ్ అవుతున్నాయి కాబట్టి దయచేసి ఒక స్లూస్ ఏర్పాటు చేయండి ఒక దానికి ఒక గేట్ పెట్టండి రెయిన్ సీజన్ ఒక్కటి దించి పెడదాము ఆ తర్వాత ఇచ్చేద్దాం ఎందుకంటే ఫ్లడ్ వాటర్ కాబట్టి మురిలో పోయినాయేం కాదు కెనాల్లో పోయినాయేం కాదు మనకి ఇన్ని రోజులు 21 సంవత్సరము 21వ సంవత్సరము లాస్ట్ ఇయర్ మనకి ఫ్లడ్ వచ్చింది కారణం ఏంటంటే అంతకుముందు ఏకాల నీళ్లు పోయేది ఇప్పుడు వచ్చేదాకా మన మీద మెదక్ మొత్తం మెదక్ ఏరియా నుంచి వచ్చిన డ్రైన్ వాటర్ డర్టీ వాటర్ మొత్తం తీసుకొచ్చి మన కాలనీ మీద చేస్తున్నారు దయచేసి నేను కోరుకునేది వేదికని ఇది ఈ వేదిక కోరుకునే వేదికలో కాదో తెలియదు నేను కమిషనర్ గారి దగ్గరికి వేరే వెళ్ళి పర్సనల్ గా లెటర్ ఇచ్చానా కొట్లాడానా లేదా ఆఖరి మూరిలో డంప్ కూడా వేశాను నేను రెండు టిప్పర్లు మండేశాను మళ్ళీ ఈ గారు కొట్లాడి తీపిచ్చినారు నాతో దయచేసి సార్ ఒక్కటే ఒకటి కోరుకునే చిన్న బడ్జెట్ కూడా కాదు మీరు పర్మిషన్ ఇస్తే మాత్రం దాని గేట్లు కూడా నేనే ఏర్పాటు చేస్తాను దయచేసి దాని మీద కాన్సన్ట్రేట్ చేయాలని ఈ సందర్భంగా కోరుకుంటూ ఈ సంక్రాంతి అతి అద్భుతంగా ఇక్కడ ముగ్గుల పోటీల్లో భాగంగా మన కాలనీ వాసులు సాయినగర్ వెంకటరామనగర్ వాసులు అందరికీ కూడా అద్భుతంగా జరుపుకోవాలని ప్రతి ఇంటి ముందు ఆ కలర్లు పెయింట్ ముగ్గులు కాకుండా ఇలా కలర్ఫుల్ ముగ్గులు ఉండాలి ఇక్కడనే ప్రజలకి సమీ గారు కమిషనర్ గారు చెప్పి ఈ కాలనీలో మళ్ళీ మంచి ముగ్గు ఎవరి ఇంటి ముందు చూసి ఆ ఫోటో కూడా అప్లోడ్ దీంట్లో వాట్సాప్ గ్రూప్లో అప్లోడ్ చేయించి వాళ్ళు కూడా పర్సనల్గా ప్రైజ్ డిస్ట్రిబ్యూషన్ చేయాలని మనస్ఫూర్తిగా కోరుకుంటూ ఈ అవకాశం ఇచ్చిన వీరు గారికి సమీ గారికి వేదికకి ధన్యవాదాలు తెలియజేస్తూ ముగిస్తున్నాను థ్యాంక్ యూ సార్ చక్కటి సందేశం ఇచ్చిండు మహిళల్లో మహిళలు కూడా ప్రోత్సహించడానికి ఇప్పుడు ఇది పర్యటన ప్రోత్సహించుకొని ముప్పుల పోటీలు చేస్తే వాళ్ళ ఫోటోలు వాట్సాప్ గ్రూప్లో షేర్ చేయండి ఆ గ్రూప్లో షేర్ చేసిన ఫోటోస్ కూడా చక్కటి ముందు కూడా బహుమతి ఇవ్వాలని చెప్పి మంచి చక్కటి ఫోటో చేసింది కాబట్టి నెక్స్ట్ నిన్న ఈవినింగ్ మాట్లాడుకున్నాం అన్ని వార్డుల కన్నా 11వ వార్డు ఎప్పుడు స్పెషల్ ఉండాలని ఆలోచిస్తాం సమాజం ఎప్పుడు నేను సపోర్ట్ చేస్తూ వెనకాలనే ఉంటా ఇప్పటికిప్పుడు అనుకుంటే సక్సెస్ అయిందా అని అన్నారు చేద్దామన్న గ్రూప్ మెసేజ్ పెట్టిన ఫోన్ చేద్దాం ఎంకరేజ్ చేద్దాం అప్పటికప్పుడు అంత ప్రోగ్రామ్ పెట్టినాం ఎంత ఆరోగ్యం స్పందన వస్తామని అసలు ఎక్స్పెక్ట్ చేయలేదు థ్యాంక్స్ అండి ప్రతిలో బాక్సులు వేసేటప్పుడు కూడా భయం వేసింది ఎంతమంది వస్తారో పండుగ రోజు కానీ 39 గన్లు వేసి 39 నిండిపోయినందుకు చాలా సంతోషంగా ఉంది మీ అందరికీ పేరు పేరును ధన్యవాదాలు మీరు ఇక్కడ విజయవంతం చేస్తా ఉంటే ప్రతి సంవత్సరం మీరు ఒక్కటే కాదు మహిళా దినోత్సవం సంక్రాంతి సంబరాలు నవరాత్రులు గణేష్ నవరాత్రులు చాలా స్పెషల్ గా జరుగుతున్నాయి 11వ వారం కానీ మీరేదంతా చెప్పుకుంటున్నారంటే ప్రతి ఒక్కరికి పేరు పేరున ధన్యవాదాలు తెలుసుకుంటున్నాను అంటే చాలా మంది ఆటలు అందరం చూడకుండా కుటుంబ చేయకుండా వచ్చినాను నిజంగా అన్న ఇప్పటికీ నా నంబర్ రాసుకోండి మీరు ఏ టైంలో అయినా సరే 24 అవర్స్ అన్న ఈ పని ఉందంటే నిమిషంలో అక్కడ ఆడతాను ఒకటే నిమిషంలో అక్కడ ఆడతాను ఏ పని ఉందో నాకు చెప్పచ్చు అలాగే అంతేకాకుండా పిల్లలకు నేను మనస్ఫూర్తిగా ధన్యవాదాలు తెలుసుకుంటున్నాను ఏ పని రైట్ కానివ్వండి అనేది చెప్తాను కానీ ఎప్పుడు వచ్చేసాను ఇవన్నీ ఎందుకు వచ్చుకుంటున్నాయని ఎప్పుడు చెప్పలేదు నేను మనస్ఫూర్తిగా ధన్యవాదాలు మేడంకి పిల్లలకి మనస్ఫూర్తిగా ధన్యవాదాలు తెలుసుకుంటూ అక్కడ చెప్పేదొక్కటే మనం రేపటి నుండి ఏదైతే పండుగ సంక్రాంతి పండుగ ఉందో ఆ రోజు మన ఇంటి ఇక్కడనే వేసింది కాదు ఇంతకన్నా మంచిగా మీ ఇంటి ముందు వస్తే మొత్తం వార్డు మొత్తం తిరుగుతాను ఆ రోజు కూడా ఒక గజల నుంచి తీసుకొచ్చి మీ ఇంటి ముందు కూడా మంచి ఉంటే ఆ రోజు కూడా ఫస్ట్ సెకండ్ థర్డ్ ప్రైజ్ ఉంటుంది సంక్రాంతి రోజు పుట్టింపు రోజు ఆ పుట్టింపు రోజు ఎవరైతే ఫస్ట్ ఉంటుందో ఆ పుట్టింపు రోజు ఒకటే రోజు తిరగడం జరుగుతుంది ప్రతి ఇంటి ముందు రసిక్ కానీ వెంకటరావు కానీ సాయి గారు కానీ ఈ మూడు కాలనీలలో కూడా తిరిగి ఫస్ట్ సెకండ్ థర్డ్ ప్రైజ్ ఖచ్చితంగా ఉంటుంది మీ ఇంటి ముందు కూడా మీరు ఒక్క రోజుగా ఏ ముగ్గు వేసిందో ఏ ముగ్గు అయితే హెల్మెట్ ఉంటుందో ఆ ముగ్గుకి ఖచ్చితంగా ఫస్ట్ రసిగా ఖచ్చితంగా ప్రైజ్ ఉంటుంది అని నేను అనుకుంటున్నాను ఖచ్చితంగా ఆ రోజు ఫోటోగ్రాఫర్కి తిరిగి ఆ రోజు కూడా మేము డ్రెజెస్ కి తీసుకొని ఖచ్చితంగా తిరిగి మీకు ప్రయోజనంగా పెట్టండి ఇంకోటి
కమిషనర్ గారు ఉన్నారు కాబట్టి ఈ విషయం చెప్పడం మన మనోజ్ గారు కూడా ఒకసారి కలిసి వస్తే సైంటర్ వస్తే మనోజ్ గారు కూడా ఉన్నారు కదా మెదక్లో మా అక్క చెల్లెలు నా పేరు మీద సమీ అంటే తనిపేరులో ఫస్ట్ ఉన్నారు మెదక్ పోలీస్ అది సమీ నాకు చేసేది మీ వల్లనే నాకు పేరు వస్తుంది ఇది నిజంగా మీ అందరికీ ఒక్కొక్క అక్క చెల్లెలకు చెప్తున్నాను తనిపేరులో మెదక్ బహుశా నాకు తెలిసి మెదక్ మీద కాకుండా మెదక్ డిస్ట్రిక్ట్ లోనే ఫస్ట్ ఉన్నాను దాంతో పాటు ఈ సంక్రాంతి సందర్భంగా ఇంకొక చిన్న విషయం మీతో పేర్కొంటున్నాము ప్లాస్టిక్ కూడా మనం నివారిద్దాం ప్లాస్టిక్ కూడా అస్సలు వాడద్దు తీసుకురానియకండి ఇట్లా ప్లాస్టిక్ ఎప్పుడు ఇంటికి మటన్ చికెన్ చేస్తుంటే ఒక చిన్న టిఫిన్ బాక్స్ ఏదైనా కూరగాయలు పెడితే ఇంకనే బ్యాగ్ ఇవ్వడం అలవాటు చేస్తాను మీరు ఇస్తేనే ఆ కవర్ ఇంటికి రాదు మీరు ఈత మూత కవర్ వేస్తాం ఏ తీసుకురాకో కవర్ నా అంటే మనమే అలవాటు చేసుకుంటాం దయచేసి అట్లా చెప్పకుండా ఇంకో బ్యాగ్ తీసుకెళ్ళి అని చెప్పి ఒక చిన్న నా గురించి అది చేస్తారని అనుకుంటూ ఈ సినిమా నీళ్ళ గురించి ఫ్లడ్ విషయంలో చెప్పారు నేను ఎంత కట్నాలలో కమిషనర్ గారితో ఏ గారితో ఈ గుట్టీ గారితో అందరూ కూడా మన వాళ్ళలో ఉంటారు కాబట్టి గుట్టీ సార్ ఇరిగేషన్ గుట్టీ సార్తో కూడా తీసుకుపోయి మాట్లాడాను సరే సమయం సార్ నువ్వు చెప్పినట్టు చేద్దామని అక్కడ డోర్ పెట్టడమా లేకుంటే దూరం పెట్టడమా ఏదో కమిషనర్ గారు కూడా మళ్ళీ తీసుకుపోయి చూపించడానికి ఖచ్చితంగా అంటే అది కూడా కమిషనర్ సార్కి కోరుకుంటున్నాను నా వర్షాకాలం బంద్ చేసేసి నార్మల్ టైంలో ఓటమి చేస్తారని కమిషనర్ సార్కి కేంద్రం గారికి కూడా అనుకుంటున్నాను చిత్రాన్ని నా ఆల్రెడీ ఆయన దృష్టికి తీసుకుపోయాను మొన్న కూడా దాని ఇవ్వడం కానీ ఖచ్చితంగా చేసుకుంటాను అయితే మనం డాక్రా గ్రూప్ విషయానికి వస్తే కొంచెం ఎంతకున్నామమ్మా మనం అంటే ఇక్కడ మనలతో ఉంటున్నాం కానీ అక్కడ వేరే వేరే గ్రూప్లలో ఉన్నాం అట్లనే మహిళలకి గ్రూప్స్ మెయిన్ కూడా 1 లక్ష నుంచి 10 లక్షల వరకు మంచి లోన్స్ ఉన్నాయి దాంట్లో కూడా మీరు మన గ్రూప్ మన ఇల్లు మన కాళ్ళు రెంటర్స్ కూడా కాకుండా రెంటర్స్ మీద నమ్మకం ఉంటే అమ్మ నీకు రా అమ్మ అని చెప్పి కాస్త అనేది బ్యాంక్ చెక్ చేస్తాను లేకుంటే వాళ్ళకు కూడా మొత్తం మీద మీరు ప్రోత్సహించి వాళ్ళకు కూడా గ్రూప్ లో జాయిన్ చేస్తాం మన వార్డులో ఎవరైనా ఆర్పీగా చేస్తారంటే ఆర్పీ ఈ కాలంలో 250 కుప్ప చెట్లు నాటించిన ఘనత కౌన్సిలర్ గారు దక్కుతుంది కాబట్టి మహిళలు కూడా ప్రజాప్రతినిధి చేసే కార్యక్రమానికి సహకరించినందుకు ఏ విధంగా సహకరించారని కోరుతూ విశిష్ట అతిథిగా వచ్చేసిన సద్దిత్ సార్ గారు 2 నిమిషాలు మాట్లాడాల్సింది అందరికీ సంక్రాంతి శుభాకాంక్షలు అందరికీ గుడ్ ఆఫ్టర్నూన్ అదేవిధంగా అందరికీ సంక్రాంతి శుభాకాంక్షలు సంక్రాంతి సందర్భంగా మన వార్డ్ కౌన్సిలర్ సమీ గారు మహిళలకు ముగ్గుల పోటీ నిర్వహించడము చాలా సంతోషము మరి మహిళలను ఎంకరేజ్మెంట్ చేసే విధంగా ఈ విధంగా కండక్ట్ చేయడము చాలా సంతోషము అందులో చాలామంది మహిళలు పాల్గొని చాలా చక్కగా వేయడం జరిగింది మరి అదేవిధంగా ఇలాంటి కార్యక్రమాలు ముందు ముందు చాలా చేయాలని కోరుకుంటూ మరి అవకాశం ఇచ్చినటువంటి అందరికీ నా యొక్క ధన్యవాదాలు తెలుపుతూ సెలవు తీసుకుంటాను అందరికీ శుభమధ్యాహ్నం వేదిక రకమైనటువంటి ప్రజలందరికీ ధన్యవాదాలు సంక్రాంతి ముందుగా సంక్రాంతి శుభాకాంక్షలు మహిళలకు అందరికీ ఈ వార్డు కౌన్సిలర్ తన ప్రోత్సాహంతో తన ఇంట్రెస్ట్ తోటి ఇట్లా చేయడం చాలా బాగుంది ముగ్గుల పోటీ అనేటువంటి ఏ వార్డులో జరగదనుకుంటాను నేను ఇంతవరకు చూడలేదు తను పొద్దులేవని రమ్మనగానే కొంచెం పంటల పని ఉంది అన్నా కానీ సరే మీద ఒక్క నిమిషం వచ్చిపోండి అంటే రావడం జరిగింది చాలా చక్కగా వేసిండ్రు కాన్సెప్ట్ తనగనంగా వేసిండ్రు ఆ యొక్క సంక్రాంతికి సంబంధించినటువంటి ఏస వాటికి మేము అంటే న్యాయం అనేటువంటిది అక్కడే చేస్తాం మేము కాబట్టి అందరికీ మరొకసారి సంక్రాంతి బాగా చెబుతూ ఈ అవకాశం ఇచ్చిన కనిపిస్తుంది ధన్యవాదాలు థ్యాంక్ యూ మేడం మరో విశిష్ట అతిథి సిద్ధార్థ్ భూపాస్ కు ప్రిన్సిపల్ కె సంజయరామ్ మేడం గారిని మాట్లాడుతుంది సభకు నమస్కారం మరి ఇక్కడికి వచ్చేసిన కాలనీ మహిళలందరికీ నమస్కారం అండి ఇక్కడ చూసినట్లయితే అందరూ చాలా పాయింట్స్ కవర్ చేశారు బట్ మీరు యాజ్ అ ప్రిన్సిపల్ అనుకోండి ఆర్ మీ కొలీగ్గా ఫీల్ అవ్వండి ఎలా అయినా ఫీల్ అవ్వండి ఒకే ఒక చిన్న సజెషన్ అండి ఎందుకంటే సమీ గారు 2-3 సంవత్సరాల్లోనే ప్రతి ఒక్క చెట్టును బతికించి 100% మన సాయినగర్ కాలనీ వెంకటరావు నగర్ కాలనీ బెస్ట్ అని ప్రూవ్ చేసుకున్నారు
కానీ మనం కూడా బెస్ట్ ఇంప్రూవ్ చేసుకోవాలి అంటే నాది ఒక చిన్న సలహా అండి. అలాగే స్వామి గారు చెప్పినట్టుగా ప్లాస్టిక్ వినియోగాన్ని తగ్గించలేకపోతున్నాం సరే కానీ దాన్ని కనీసం మిస్యూజ్ చేయొద్దు అని నా సలహానండి. ఎందుకంటే అలా ఒకసారి టర్న్ అయ్యి మీరు కాళ్ళు చుట్టూ ఈరోజు యొక్క సాయంత్రం ఒక రౌండ్ చూడండి, మనము బయటకి విసిరేసిన కవర్స్ అనేవి చెట్లలో ఇరుక్కుపోయి చాలా ఎక్కువగా కాలుష్యానికి మరియు కెనాల్స్ బ్లాక్ అవ్వడానికి ఎంతగానో ఇబ్బంది పెడుతున్నాయి. మీరు గమనించండి, ఎందుకంటే నేను చాలాసార్లు పాపం స్వామి గారికి అప్పుడప్పుడు ఏదైతే అడుగుతూనే ఉంటాను, స్వామి గారు వాటర్ వేస్ట్ అయిపోతున్నాయండి అనగానే పాపం వెంటనే డమ్మి పెడతారు. స్వామి గారు సైన్స్ ప్లేస్ లో చాలా బురదవుతుందండి అంటే పాపం వెంటనే టిప్పర్ తోటి ట్రాలీ తోటి మట్టి పట్టిస్తారు. ఇలా ఎన్నో చేస్తున్నారు కానీ మనము స్వయంకృతాపరాధం అంటే మనం చేసే చిన్న చిన్న తప్పుల్లో పెద్ద తప్పు ఏంటంటే ఈ ప్లాస్టిక్ వినియోగాన్ని బహిర్గతంగా అంటే ఎక్కడ పడితే అక్కడ పడేయడం అండి. దీని ఒక్కదాన్ని మాత్రం అరికెట్టినట్టయితే మన కాలనీ ఖచ్చితంగా ది బెస్ట్ గా ఉంటుందని నా సలహా. అండ్ అట్ ద సేమ్ టైం ఈ మధ్యాహ్నాన్ని ఇంత అందంగా మన సిద్ధార్థ స్కూల్లో ముందుగానే సంక్రాంతి షోకి కనపడేలాగా చేసినందుకు మహిళలందరికీ కృతజ్ఞతలు అండి. అండ్ ఐ హోప్ వన్ మోర్ థింగ్, పార్టిసిపేషన్ ఈజ్ బెటర్ దాన్ విన్నింగ్ ద ప్రైజ్. అంటే పార్టిసిపేటం చాలా ఇంపార్టెంట్. అండ్ అట్ ద సేమ్ టైం ఎవరికైతే ప్రైజెస్ విన్ కాబోతున్నారో వాళ్ళకి అడ్వాన్స్ కంగ్రాట్స్. అండ్ విన్ కాకపోయినప్పటికీ బెటర్ లక్ నెక్స్ట్ టైం అనుకొని ఇలాగే ఎప్పుడెప్పుడు మళ్ళీ కాంపిటీషన్స్ కండక్ట్ చేస్తారా స్వామి గారు అని ఎదురు చూస్తూ ఉండేది. సో అట్ లాస్ట్ అడ్వాన్స్ హ్యాపీ పొంగల్ టు ఎవ్రీవన్. థ్యాంక్ యూ వన్ అండ్ ఆల్. థ్యాంక్ యూ మేడం, చక్కటి సందేశాన్ని ఇచ్చారు. తడి పొడి చెత్తలో 11 వాడు ఎలా ఆదర్శంగా నిలుస్తుందో ప్లాస్టిక్ నియంత్రణలో కూడా మొదట్లో పూర్తిగా నిలవాలని కోరుకుంటుంది. ఆ కోరుకున్న అందరికి కూడా మనస్ఫూర్తిగా కౌన్సిల్ సమీపక్షాన తక్కువగా ధన్యవాదాలు తెలుస్తూ ఈ కార్యక్రమానికి ముఖ్య అతిథిగా విచ్చేసి సమయాన్ని ఎన్ని పనులున్నా సమయాన్ని వచ్చేసి విచ్చేసిన మేడం మొదట్ మున్సిపల్ కమిషనర్ శ్రీ జానకి రామ్ సాగర్ సార్ గారిని మాట్లాడాల్సిందుకో. సంక్రాంతి పండుగను పురస్కరించుకొని ముఖ్యంగా ఈ కార్యక్రమాన్ని ఆర్గనైజ్ చేసిన సమయోద్దీన్ కౌన్సిలర్ గారికి, ఆ తర్వాత నిన్ననే ప్లాన్ చేసిన వెంటనే ఇంతమంది మహిళలు పార్టిసిపేట్ అయ్యి ఈ కార్యక్రమాన్ని విజయవంతం చేసినందుకు అందరికీ అభినందనలు తెలపాలి ఫస్ట్ ఆఫ్ ఆల్. తర్వాత ఇప్పుడు సంక్రాంతి శుభాకాంక్షలు చెప్పాలనుకుంటున్నా ఫస్ట్ అందరికి. ఆ తర్వాత ఈ వేదికపై ఉంటున్న శ్రీనివాస్ చౌదరి గారు చైర్మన్ సిద్ధార్థ గ్రూప్ ఆఫ్ స్కూల్స్కి, సింధు చౌదరి గారు కరెస్పాండెంట్ ప్రిన్సిపల్ గారికి, మన డెప్యూటీ ఈఓ రిటైర్డ్ మేడం జడ్జిగా వచ్చినందుకు, తర్వాత గర్ల్స్ హై స్కూల్ ప్రిన్సిపల్ మేడంకి, ఈ సాయినగర్ కాలనీ మహిళా మహేశ్వరి గారికి తన ముఖ్య పార్టిసిపేషన్ కొరకు వీళ్ళందరికీ అభినందనలు తెలుపుతూ ఈరోజు ఈ కార్యక్రమానికి ఇంతమంది మహిళలు ఇంత షార్ట్ పీరియడ్లో పార్టిసిపేట్ అవ్వడం చాలా సంతోషంగా ఉంది. తర్వాత ఇప్పుడు ఈ వేదికపై నుంచి కొన్ని విషయాలు రిక్వెస్ట్ చేయడం జరిగింది శ్రీనివాస్ చౌదరి గారు. ఆల్రెడీ ఈ విషయాలన్నీ మా కౌన్సిలర్ గారు నాకు చెప్పడం జరిగింది. చాలా ఒక్కొక్కటి చాలా ఇంటెన్సివ్గా వాటికి సొల్యూషన్స్ కూడా చెప్పడం జరిగింది. వాటిపైన ఆల్రెడీ మా ఇంజనీరింగ్ సెక్షన్ నుంచి మేము వర్కౌట్ చేస్తున్నాము. నెక్స్ట్ మాన్సూన్ చూస్తే ఇలాంటి సమస్య తలెత్తకుండా ఉండడానికి ఈవెన్ శ్రీనివాస్ చౌదరి గారు కూడా తను పాలు సహాయం చేయడానికి అంటే పని చేయడానికి ముందుకొస్తున్నారు. దానికి ఆ సర్వీసెస్ కూడా వాడుకొని ఈ ప్రాబ్లమ్ సొల్యూషన్ చేస్తామని అనుకుంటున్నాను. ఆ తర్వాత మహిళలు ముఖ్యంగా ఈరోజు ఏ మున్సిపాలిటీకైనా పెద్ద సమస్య
చెత్త మన ఇళ్ళలోంచి బయటికి చెత్త వస్తుంటుంది ఆ చెత్తని బయటికి ఇచ్చేటప్పుడు తడి పొడి చెత్త సెపరేట్ చేసి ఇవ్వాలని మేము ఎంత కోరుకుంటున్నామో వాటికి అనుగుణంగా ఇంకా అంతకంటే ఎక్కువ 11వ వార్డు మహిళలు చెత్తని సెపరేట్ చేసి ఇస్తున్నందుకు వాడు మహిళలు ఈ తడి చెత్త పొడి చెత్తని సెపరేట్ చేస్తున్నందుకు పనిలో అందరికన్నా ముందున్నారు వాటికి చాలా కృతజ్ఞతలు అదే విధంగా ఈ ప్లాస్టిక్ వేస్ట్ ని కూడా అంటే సింగిల్ యూజ్ ఆఫ్ ప్లాస్టిక్ అను చేయకూడదని చెప్పి ఉన్నది వాటన్నిటిని ప్లస్ మీ మీ వంతు పార్టిసిపేషన్ గా చెట్లు పెరుగుతుంటాయి ఇలాంటి